హాయ్ అండి. ఈరోజు నేను అంబలి చేశాను. ఇది రొటీన్‌గా నేను 2 డేస్‌కి ఒకసారి చేస్తూ ఉంటాను పిల్లలకి ఇవ్వడానికి మార్నింగ్ టైంలో. ఇంట్లో మేము కూడా తాగుతాము. ఫస్ట్ నేను గ్లాసున్నర వాటర్‌కి 4 స్పూన్లు పౌడర్ యాడ్ చేసుకున్నాను. ఫస్ట్ దాన్ని స్టవ్ పెట్టకముందే మిక్స్ చేసుకోవాలి ఉండలు లేకుండా. ఆ తర్వాత స్టవ్ మీద పెట్టినా కూడా అలా కలుపుతూనే ఉండాలి, దగ్గర పడినంత వరకు కలుపుతూ ఉండాలి. దగ్గరికయ్యి ఇలా బాయిల్ అయ్యే టైంలో స్టవ్ ఆఫ్ చేసుకోవాలి. లేకపోతే సరిగ్గా బాయిల్ అవ్వకపోతే పిండి స్మెల్ వస్తుందండి. అదంతా సిమ్లో పెట్టి చేసుకుంటే ఈజీగా అయిపోతుంది. జస్ట్ ఎక్కువ టైం ఏం పట్టదు. ఇది నా చైద్య బాబుకి అయితే నేను 8 మంత్స్ బేబీ అప్పటి నుంచి ఇచ్చేదాన్ని. అంత తిక్కగా కాదు, చాలా పల్చగా మజ్జిగ కలిపేసి ఇచ్చేదాన్ని. ఆ తర్వాత అంబలికి మజ్జిగ యాడ్ చేసుకుంటే వేడి చేయదండి, చాలా మంచిదండి పిల్లలకి, ఐరన్ కదా. ఈ మజ్జిగ చేసుకుని అంబల్లో కలుపుతూ ఉన్నప్పుడు సాల్టు మజ్జిగలోనే యాడ్ చేసుకున్నాను. అలా కలుపుతూనే వేయాలి మజ్జిగ, లేకపోతే ఉండలు కట్టేస్తుంది. ఇక్కడ మా బాబుకి ఇస్తున్నాను చూడండి.